언제나 그 자리에서 평온한 모습으로 서 있는 소나무는 실은 참으로 변화무쌍한 삶을 살아내왔다. 한여름 뜨거운 폭염과 장마, 거센 비바람과 폭풍우, 살을 내는 한파와 눈보라에도 묵묵히 견뎌내고 변함없이 그 자리에 서 있다. 진한 솔향기, 가늘지만 올곧은 솔잎마저도 힘찬 기상이 느껴진다. 사계절 푸르름을 간직하며 우뚝 서 있는 저 소나무는 10년, 100년, 아니 1000년이 지나도 변치 않는 절개를 간직하고 있다. 소나무 그늘 아래 누워 파란 하늘을 바라보노라니 구름이, 새들이, 바람이 저만치로 스쳐 지나간다. 펼친 손 따스히 감싸주고 눈부신 얼굴 가슴에 기대어 초록 향기 맡고 있노라면 소나무 같은 한 사람이 떠오른다. 늘 같은 자리에서 흔들리지 않는 단단한 마음으로 진한 솔향기 가득 풍기는 사람, 환한 미소로 바라봐주고 서두르거나 재촉하는 일 없이 묵묵히 기다려주는 그 사람, 그런 소나무 같은 사람이 내 가슴에 살아있으니 이 세상 그 어디에 있어도 외롭지 않은 인생이다. 살아볼 만한 가치 있는 삶이다. 나도 그 사람에게 소나무 같은 사람이 되고 싶다. 소나무 같은 친구가 되고 싶다. 소나무 같은 사랑이 되고 싶다. 천년이 지나도 변하지 않는 일송정 푸르른 소나무 같은